2014년 한 대회에서 전 세계의 주목을 받으며 화제가 된 선수가 있습니다. 배구 선수 사비나 알틴 베코바는 2014년 아시아 청소년 여자 배구 선수권 대회에 출전하며 스타덤에 올랐습니다. 그녀의 SNS 팔로워는 단 열흘 만에 20만 명을 넘겼습니다. 이 폭발적인 관심은 단순히 그녀의 외모 때문만은 아니었습니다. 배구에 대한 그녀의 열정과 노력도 큰 역할을 했죠. 하지만 주목받는 것이 항상 긍정적이지만은 않았습니다. 동료들과의 갈등, 과도한 외부 관심으로 인한 부담 등 많은 도전이 있었습니다. 그래도 사비나는 배구 선수로서 자신의 길을 이어가며 성장했습니다. 182cm의 키와 120cm가 넘는 긴 다리 그리고 뛰어난 운동신경은 그녀를 주목받는 선수로 만들었지만 그녀는 항상 말했습니다. 외모가 아닌 실력으로 인정받고 싶다고요.